今日咱報道上大牌是最近推出上新專輯的袁小迪，阮小弟吼，這個同名專輯的歌號做《你是我的靠山》吼，彼工咧開講時，伊講，這首歌吼，如果有機會來做選舉的歌曲，袂䆀哦。我講是按怎？伊講，吼，真濟選民攏是這個候選人的靠山嘛，若無這個靠山是欲按怎選會著吼？按呢講不你愛有理呢吼，所以講有可能後一擺選舉的歌曲吼，哦，這首歌就會囥咧這個候選人的主題曲裡面，你是我的靠山。咱先來聽袁小迪唱歌，唱煞了，咱來共伊開講。一山又一岭，一路风风雨雨行到这，雄雄我头看，迷惘的云已经伫山脚，起起落落的海涌像阮命，人生浮浮沉沉过一半，抬头向前行，幸福的船就会来靠岸。我毋惊，我毋惊，毋惊头前的乌影，因为有日头伫背后做我的靠山。我毋惊，我毋惊，毋惊路上的孤单，因为有你的期待，佮我来作伴。不管别人怎样看，温温暖暖轻松放下，一切只为你来打拼。无到最后，谁会知输赢？海涌像阮命，人生浮浮沉沉过一半，抬头向前行，幸福的船就会来靠岸。我毋惊，我毋惊，毋惊头前的乌影，因为有日头伫背后做我的靠山。我毋惊，我毋惊，毋惊路上的孤单，因为有你的期待，佮我来作伴。不管别人怎样看，温温暖暖轻松放下，一切只为你来打拼。我毋惊，我毋惊，毋惊路上的孤单，因为有你的期待，佮我来作伴。不管别人怎样看，温温暖暖轻松放下，一切只为你来打拼。无到最后，谁会知输赢？來上賓個節目毋是頭一擺哈，所以袁小迪佇咧咱聽眾心目當中，伊是啥物款的人，啥物款的個性，大概會真濟人攏真了解啊哈。所以佇咧個性彼塊啊，咱就毋免加伊講啊。我是較無認老的個性。哦，莫講無認老，你穿差哈。欸，你看那個封面，奇怪哈，你穿起來就不怪。對，像這種衣服，我嘛是會看，會看跟順眼順眼，彼個一般人會穿起來可能就按呢，科學小飛俠按呢。對，你嘛算大膽哈，你但是大家攏知影小迪為少年就開始就愛媠啊哈，而且你喜歡變化，你個性就喜歡變化哈。無錯咧，我愛按呢變來變去啊，其實我不是很穩定的，較這擺是阿哥啊。還是這種個性。我呢，我感覺哦，這是讓你喚起年輕的一種態度。那個打扮的穿着哈，我從以前哦，拿咱的朋友哪個注意看，我不不對專輯的很明，我都會有一點，包括林心啊，林心，我穿那種長袍嘛，怪，變得闽南歌嘛，無人按呢，董事長我穿那個大皮的風衣啊，好像敢若我小其實是這是攏這種造型的。嘿，但是咱回頭來看的時陣，你有感覺講，你每一次都不會留白。對不對？你不會一張跟10張都一樣。你知道我講啥？我知，我知。咱這擺看無感覺啥，彼陣時若看啊怪怪的朋友嘛，講啊哪會怪怪。但是你若回頭的時陣做藝人吼，不要留白啦。對，因為這吼，欲因本底吼，這個你是我靠山佇專輯內底吼，本來設計有三個有三張相片攏無相款的封面啦。然後。我自己本身當然是偏愛這一張科技小飛俠這個這種很有感覺的啊。我共公司講，如果哈，你喜歡的封面第一頁這個哈，這個本來第一頁那個啊白色這個米這個米白色啊，這樣本來是欲用一張，我就共公司講，欸，咱頂回彼個買彼個水的折扣，蓋實嘛是有那這個形式，換一束衫無相款按呢，所以是不是當講嘗試一個不一樣的？其實是的，其實真的是這樣啦。那你若講共這張相片囥咧頂一張的彼個專輯內底，還是封面，咱嘛會使講，欸，是仝款的專輯對無？對，所以我覺得你的決定是對的哈。其實聽歌的時陣吼，這擺咱買 CD 轉來也要看一點點變化，所以啊，我覺得袁小迪永遠都在變了哈。欸，這次哈，我一定要給你好好的拍手。這首歌寫太好聽，鴛鴦被。啊。當然我不能不，因為是我的節目，我得先按呢好好的說。我說啊，最近呢，來發表。這最近這幾個啊，這老師哦，這幾位老師哦，這年輕一輩的歌寫攏足好的。哎呀，袂這吼，這首歌是前下幫我寫彼個欲絕借口彼個王宗凱老師哦，所創作的歌曲哦。我感覺伊這個歌吼，他跟一般時下的閩南語那種對唱的歌較無相關性，因為伊的字卡伊用較濟，比如講哦，不是他這首歌不是一個蘿蔔一個坑的，伊個吼，伊較有彼個較挖挖彼個一小節內底哦，然後彼個詞字詞愛閣來閣來句佇內底，所以包括伊用彼詞哦，嘛用得足散的啊。因為我閣從來毋捌想過講，飛蛾撲向火那種，彼種的彼種歌詞吼，有知用佇閩南語內底、台語內歌內底。明明知影頭前是火嘛欲去飛，頭前是火伊嘛甘願要去犧牲他自己，為了這個愛，太偉大了哇！這寫歌寫詞寫得夠好的。但是你這個搭檔無仝款。嘿，啊，這擺搭檔是彼個，阮等於是阮這擺哈年輕的老闆娘林珊小姐。看起來哈氣質無仝哦。而且哈，她現在哈結了婚以後，哎，她的生意也成熟了，是沒錯，比以前更成熟。彼工阮咧開講的時候嘛，想講，欸，林珊，你捌想過講，以前你這個溫暖的聲線哈，還是講這款的歌曲的呈現是沒有被發掘的哈。啊，頂一張有嘛哈，伊這個唱彼個寶貝囝的時陣。啊好，在他從那個時候其實伊就開始咧脫殼的啊，所以無仝款。現在伊唱歌彼種情，用情的那種恰當，那種好處都攏規攏展現出來他的整個唱歌的氣勢。對，但是我們講到說詞曲的創作就是這樣子啊，哈，欸，小迪咧講，欸呀，這個老師這擺咧寫歌無一定是上好的，但是就很搞不好就真的是在那個時間就抓到一些很精華經典的哈。王宗凱，我本來哈，我跟這個王老師啊是不熟的，後來他我回來好幾以後，然後頂個我買嘴這個，啊閣有這個鴛鴦被，我講他的词曲创作也是有他的相当的程度。对。这本来哈，其实啊歌本来就是啊，歌手嘛是按呢啦哈，然后创作的老师也是一代换一代的，所以慢慢的是一些新的要出现一些新的老师就会，还创作者嘛是会出现了。哎，所以这个收音机的边的你哈，有可能你是下一个创作者哈，所以爱写歌的人不要放。对呀，还是一样。其实我个前啊，我在上宾果的节目的时候就有聊过，其实咱爱写歌的朋友，无一定讲你是做卡车也好啦，是讲做啥也拢无要紧吼。啊，但是就是我讲，有些人真正是一世人写一首歌好听哦。你像我之前认识那个于龙华老师啊，伊较早时咧创来，伊做玻璃，玻璃砖啊，伊是宜兰的打起来人，欸，伊按呢家己唱唱写一首母女出来，哇，后壁不得了啊！单无人啥物咧来山姑娘啊，太济啊，太济，送袂完。对呀，所以只要有机会发表哦，其实那个就是都是要好好的去发挥一下。没错啊，但是我们刚刚提到这首歌《鸳鸯杯》啊，基本上大家拢会想讲，哦啊，这个袁小迪跟林珊创造出什么样的味道呢？哎，咱来听看觅好不好？好，袁小迪的新歌跟林珊的合唱《鸳鸯杯》。心已经随风飞，哪有看见才将伊带回？甜蜜的爱，因为有了你，阁再美丽。假使你我相爱是一种罪，该不该付出代价？你的情，你的爱，阮会藏踮心底。既然咱拢了解，一段情一段爱，毋是风花雪月，咱就应该更加珍惜著所有一切。阮一生中爱过、付出过真情，到底是为著啥货？啊花，上惊秋风无情吹过。咱的爱对天酒干一杯，坚心欲牵手做伙。你会知影，感情是花嘛欲去飞。咱的爱注定今生今世，爱你的心深深绝不收回。爱的路咱两人仝一领鸳鸯被。小迪正宗袁氏情歌，你是我的靠山。我毋惊，我毋惊，毋惊路上的孤单，因为有你的期待，佮我来作伴。民视8点档《父与子》片头曲，你是我的靠山，袁小迪郑重推荐。无到最后，谁会知输赢？豪记唱片，好记哦。袁小迪正宗袁氏情歌，你是我的靠山。我毋惊，我毋惊，毋惊路上的孤单，因为有你的期待，佮我来作伴。民视8点档《父与子》片头曲，你是我的靠山，袁小迪郑重推荐。无到最后，谁会知输